這下𠊎看著苗栗青油油个山林，分人倒忒恁多營建廢泥。負責承辦个苗栗地檢署檢察官彭玉清，佢係苗栗客人。佢講愛同家鄉个山林主持正義。為著愛尋出龍頭，佢同環境部共下去尋路口个監視器，勞心百度，總算尋著有可能犯案个對象。毋過係愛同犯罪者來定罪，單淨一視監視器个畫面還毋罅。檢察官就參考頭擺个判例，發現非法清運業者對話呢，會講个專用話語，對堆到像山樣仔个證物摎字簿當中，尋出當清楚个違法事證。辦案个過程，想都無想著有幾難呢。 我們執法單位當然就是嚴厲的查辦，具體求刑。 這些害群之馬要抓起來，我們國家不能放任他們再這樣繼續胡作非為。 𠊎想愛傳達文化摎環保價值个重要性，𠊎就想講，𠊎這生人做一位檢察官，這兩種價值就係𠊎這生人盡想保護个兩種東西。 書類堆到一堆一堆，堆到半天高。對苗栗來个檢察官彭玉清，一粒粒去變去查，愛尋出偷來名氣，決心愛為家鄉做兜麼个。 看到他有搜證畫面，有空拍，大規模的在開挖，那我就覺得好嚴重，怎麼辦？就會𠊎就想講查清楚咧，大家就會重視。假使𠊎又做幾個司機又處理忒咧，大家一定感覺也又無麼个啊，又都稽查个司機又處理忒咧，就老輩人還係毋重視這件事情。因為𠊎係一儕專門好爬山个人，𠊎看著恁仔開个路開到恁仔，𠊎實在感覺專門冤枉，所以𠊎就無辦法毋辦佢。 檢察官个目的係動從係毋辦得，還加係譴到蓋滿肚飽。歸个山壢都係人載來倒个泥，係明確犯罪事證。毋過算來係麼人做个呢？想愛繼續查去，第一步就卡等呢。彭玉清緊扣同環境部中區環境管理中心尋人𢯭手。 溯源這件工作其實是非常辛苦的。為什麼？因為我們要從現場一堆土，裡面也沒有標示任何的姓名跟住址，那我們要怎麼樣溯源？我們只要找到一台車牌號碼，我們就會去追說它是哪一家清除機構，或者是哪一家通運公司的。那找到以後，我們就會想辦法去過濾附近的一些監視器，找出它的行車軌跡。 辦案人員就像在大海鬥肚命針，用遠端監視系統，在吂記得个資料當中尋有嫌疑个人，案件總算有个希望。 在中後段完全發揮我們的一個行政調查力量，請到廢棄土跟土木建築廢棄物的這些車輛，全部都把它搜出來。 嫌疑犯確定呢，毋過仰仔證明就係佢兜做个呢？毋想凊彩放佢兜過，檢察官愛有還較明確个證據。 假使無認真處理个話，可能就會用水土保持法就結案。毋過水土保持法个佢个罰則正經輕啊，𠊎就想講，恁仔用水土保持法就結案呢，實在又過毋去𠊎自家个一關，所以𠊎就開始問問問問問問當多人，吼，終於就知講啊，彰化地檢署佢有該時節有起訴共樣類似的案呢。這個是我研究的這個彰化錢案，他們這個彰化這個錢案一審已經判決100多人有罪，吼，是一個非常優秀的案子。那我當初就是參考這個案子，我去了解他們這些非法車隊、土資廠，還有開挖清運業者一些關鍵的證據，哦，就發現他們有這個所謂的沒有蓋收容處所章的實體聯單，這個就是所謂的假證明。 這片講个聯單，講个係剩餘土石方運送證明文件，一般又分做實體聯單，抑係電子聯單。廢泥對營造工地挖出來過後，愛交分清運業者送到合法土資廠。對挖出來清運到送到哪，大部都定在交分負責單位整理个，也係掃描QR code，證明廢泥盡尾有經過好好處理。參考原裁判例，檢察官彭玉清發現廢泥分人凊彩亂倒，係有計畫、有規模、經過詳細設計个犯罪產業鏈，成員有虛掩泥个清運業者、土資廠同非法招稅。無良心个業者輒常會同土資廠勾結，摎廢泥載到其他所在凊彩亂倒，下後再過頓印泥，也係用通訊軟體傳送QR code，簡單掃描假造運送處理證明，想愛瞞天過海。 一般看假證明，大家就會想到，他是開一個假的嗎？假的，他自己製造一個假聯單嗎？但是他們其實這些聯單全部都是真的，他只是沒有進到土資廠，他就蓋章了，所以我們會說這個證明是假的。他可以透過通訊軟體把這個QR code傳到異地傳送，那這時候刷是在哪裡刷，就會有一個盲點。這其實就是跟地主簽的這個什麼低窪整地工程契約書。你看，你如果去搜索的時候發現有這個資料，你就可以知道，他家如果有大量的這種契約書的話，其實他就是所謂的土地仲介，他就是負責去找這些需要這些營建廢棄土的地主吼，然後就跟他簽約。 為著愛閃開人稽查，清運業者還有一套佢兜聯絡个話語，像係大山講个係鱸仔較多鑽頭鑽節，還過垃圾个土方，小山係鱸仔比例較少。係講半路仔分人攔下來，就會講在某隻所在分人打下來。這時節業者就愛想出一個講法同主管機關說明。一般用个方法係連講車仔愛去整，正會駛離開一般个路線，甚至還會相互提醒，盡量講電話，莫傳訊息，正毋會留下證據。 因為我那時候比較不懂電子聯單，如果是實體聯單的話，就是有沒有蓋章，很簡單嘛。那你電子聯單就有刷進刷出，有所謂的刷的地點的問題，有跟網路有關的，所以我就會不懂說那個有些重點是什麼，所以我才去新北市工務局做研究。土方又有分列管事業的三聯單和非列管事業的三聯單。你看，這是列管事業的三聯單。所以你如果不了解，你就很容易被他們講什麼，你就被他牽著鼻子走。 羅新伯都研究聯單運作機制，做足功課，看到時機差毋多咧，檢察官指揮發動搜索。 你有找到帳，哦，你就有辦法去算出他的犯罪所得，才有辦法去扣押他的財產。但是帳也沒有想像中的好找，他會藏起來。第一，你要先了解那個帳是長怎麼樣；第二點，你要知道這個帳放在哪裡。所謂開單現金就是土頭，哦，他是要開單子去，開單子付錢，還是直接現金就直接拿了？ 一個一個比對查出去搶錢个單頭，彭玉清對字簿項記隻字當疑惑，佢試著有兜怪怪，總算發現做得摎涉案人員定罪个關鍵證據。 對啊，2021年是這個價格，這是彰化錢案的價格。 小山是3000，大山是3500。 這是2021年哦。 現在可能不止。 現在不止了。這種就是，這就是帳了。你看，這是工地的名字，是運費，這就是亂倒。 為什麼他寫運費就是亂倒？ 因為要不然就要寫土資廠啊，但是這個運費或者是什麼治理， 治理感覺就很怪，怎麼 對啊，治理，對，治理就更怪。 高委會13月七擺大規模搜索，涵蓋五隻縣市，拘提傳喚百過儕人。盡尾苗栗地檢署照涉嫌違反組織犯罪防治條例、廢棄物清理法、偽造文書這幾項罪名，起訴姓王个臺北市營建剩餘土石方資源處理商業同業公會理事長，還過有姓王个後龍鎮民代表等49儕人，求刑2年到8年以上。同頭擺像恁仔案仔，單單係用水土保持法判刑來比，盡低罰則正6隻月以上，區域計畫法甚至淨罰錢定定。這擺檢察官展現出愛摎佢兜罰較重个決心。另外檢警毋單淨查著時機，還尋出係麼人指揮个。經過估算，犯罪所得差毋多新臺幣3億銀，一下查扣行為人超過1.2億銀个不動產，2400萬現金，39台非法載廢泥个大台車仔，大動作顯示愛犯罪集團，無路好行。 查扣犯罪積聚、犯罪所得，讓這些不肖業者知道，你一旦在苗栗地區做了這個違法事情，你的生財工具、你的財產可能會被扣押。我們執法單位當然就是嚴厲的查辦，具體求刑。𠊎係客人，乜苗栗人，𠊎希望家鄉還係好山好水。 之前个破案記者會，𠊎特別用客話講，理由就係𠊎想愛傳達文化摎環保價值个重要性。𠊎就想講，𠊎這生人做一位檢察官，𠊎就想這兩種價值就係𠊎這生人盡想保護个兩種東西。